완벽한 벽난로란 단위 시간당 극소량의 장작을 소비하면서도 극대화된 발열을 지속하며 겨울의 혹한을 압도하는 것이다. 삼진벽난로의 생각입니다. 삼진벽난로는 벽난로에 처음 불을 붙이시는 고객의 설레임과 함께 우리의 고객은 왜 벽난로를 사용하시는가? 벽난로는 사용자에게 어떤 도구가 되어야 하는가에 대한 해답을 명확하게 알고 있습니다. 수많은 고객께서 이미 증명해 주신 바대로 삼진벽난로는 장작을 한 번 투입하면 버닝타임이 최장 14시간에 이를 정도로 극소량의 장작을 소비하면서도 벽난로를 보존난방이 아닌 준난방으로 사용하시며 보일러를 가동하시는 것과 비교할 수 없이 더 따뜻하게 생활하는 24시간 밤샘 연소 벽난로이기 때문입니다. 삼진벽난로를 사용하시며 한 달에 50만 원 이상 나오는 등유나 LPG 가스 비용을 10만 원 이하의 장작 비용으로 완벽하게 대체하면서 보일러를 가동하시는 것에 비교할 수 없을 만큼 더 따뜻하게 겨울을 나시고 계신 것입니다. 패딩 입고 살았어야 되는데 지금 전혀 그런 게 전혀 없어요. 업체들이 저희들 보고 뭐라 그래요? 왜 그렇게 안 쓰나요? 엄청나게 차이 나요. 이걸 쓰면 난방비가 뭐 눈에 띄게 줄어들고요. 그리고 심지어 제가 2층 공간에는 이거 떼는 동안은 더워서 안 올라갈 정도입니다. 대단하죠. 이게 지금 우리 주위의 사람들 보면은 이게 난방비가 겨울에 많이 들어가요. 보통 한 달에 푼다 보일러를 하다 보면 보통 한 35만 원 일반 들어가는데 우리는 한 2개월에 한 건 3개월에 30만 원 들어갔어. 이처럼 삼진벽난로의 핵심 가치는 세상의 모든 벽난로가 추구해야 하는 사용 가치이자 벽난로가 지녀야 할 기본기라고 믿습니다. 벽난로를 사용하시면 당연하게도 주택의 에너지 비용을 획기적으로 절감하면서 여름과 같은 따뜻함으로 겨울을 편안히 나실 수 있어야 하기 때문입니다. 밀폐력이 설계된 우수한 품질의 벽난로가 나타내는 긴 버닝타임과 댐퍼의 정확한 응답성, 강력한 발열 성능은 2-3년 내 빠른 시간 내로 벽난로의 설치 비용을 회수하시고 매년 돌아오는 겨울을 기름값 걱정 없는 행복한 추억으로 가득 채워드릴 것입니다. 그렇다면 돌아오는 겨울마다 평생의 난방도구로 사용하실 벽난로를 선택하실 때 훌륭한 품질의 벽난로는 어떤 기준으로 판단하실 수 있을까요? 벽난로에 장작을 한 번 투입하면 밤새도록 연소하며 실내의 따뜻함을 유지하는 편안함을 제공하는 기본기와 핵심 가치를 지닌 벽난로를 어떤 방법으로 판단하실 수 있을까요? 첫째, 보일러를 완벽하게 대체하여 준난방을 책임지는 벽난로의 사용 원료인 장작이 단위 시간당 얼마나 적게 소비되는가를 확인하시는 것. 둘째는 주택의 따뜻함을 유지하는 발열량이 얼마나 강력한가 하는 두 가지를 확인하시는 것입니다. 첫 번째, 벽난로의 장작 비용이 얼마나 적게 들어가는가를 판별하시는 방법은 당연하게도 장작을 한 번 투입 후 재투입하지 않고 연소할 수 있는 최장 시간이 얼마나 긴가를 확인하시는 것입니다. 버닝타임이라고 불리는 이 기준은 장작의 투입 간격이 길수록
벽난로를 운영하시는 단위 시간당 장작의 소비량이 적기 때문에 당연하게도 버닝타임이 긴 만큼 이에 비례하여 벽난로의 장작 비용은 획기적으로 낮아지게 됩니다. 버닝타임이 긴 벽난로가 제공하는 편리함은 벽난로를 준한방의 도구로 겨울 6개월간 24시간 연속 가동하실 때 그 편리함을 더합니다. 벽난로의 버닝타임이 길수록 장작의 투입 간격이 길어지며 단 한 번의 장작 투입으로 10시간 정도의 외출이나 주무실 때도 중간에 일어나시어 장작을 추가 투입하신 일 없이 편리하게 생활하실 수 있기 때문입니다. 장작의 투입 간격이 긴 만큼 장작 비용도 획기적으로 절약됩니다. 3시간마다 한 번 장작을 넣어야 하는 벽난로와 10시간마다 한 번 장작을 투입하는 벽난로는 장작 비용이 정확하게 3배 이상 차이 나기 때문입니다. 벽난로를 선택하시는 가장 중요한 판단 기준으로 버닝타임이 긴 벽난로를 선택하시는 이유입니다. 벽난로에 밀폐력이 설계되어 10시간 이상의 버닝타임 능력을 갖추었는가 여부를 판단하시는 간단한 방법은 가동하시는 벽난로에 일반 티슈를 몇 장 투입하시고 댐퍼를 닫았을 때 티슈의 연소가 중단되고 마치 가스레인지를 조절하듯이 댐퍼의 조절대로 정확하게 조절되는가 여부를 확인하시는 것입니다. 댐퍼를 조작하여 부드러운 티슈조차 연소 속도를 정확하게 조절할 수 있는 벽난로는 장작의 연소 속도가 사용자가 조절한 만큼 정교하게 조절되며 한 번 투입한 장작을 10시간 이상 길게 사용할 수 있다는 것을 증명하는 분명한 증거이기 때문입니다. 두 번째, 벽난로를 가동하면 보일러를 가동할 때보다도 비교할 수 없이 강력한 발열량을 방출하며 주택의 준한방을 해결하고 실내의 따뜻함을 유지하는 벽난로인가 여부를 확인하시는 것입니다. 벽난로를 가동하실 때 혹한의 겨울 추위를 제압하는 충분한 발열량을 방출하는가를 판단하시는 방법은 화구의 세라믹 유리를 통해 450도 이상의 복사열, 몸체 간격 사이에서 흐르는 200도 이상의 대류열, 벽난로의 몸체 표면에서 발열하는 300도 이상의 전도율이 강력하게 지속하는가 여부를 확인하시는 것입니다. 벽난로를 가동할 때 400도 이상의 복사열과 대류열, 전도율이 방출하는 발열 능력을 지닌 벽난로는 2층의 주택처럼 공간의 부피가 크거나 심지어 단열이 부족하여 우풍이 심한 주택이라 할지라도 실내의 냉기를 완벽하게 제압하며 따뜻함을 지속하여 유지할 수 있기 때문입니다. 벽난로가 어떤 혹한의 겨울 추위에서도 사용자를 따뜻하게 지켜드릴 수 있는 복사열, 대류열, 전도열을 통해 강력한 발열량을 방출하고 있는가를 간단하게 확인하실 수 있는 3가지 방법이 있습니다. 벽난로의 복사열은 화구 앞에 A4 용지를 대었을 때 즉각적으로 발화되는가 여부를 통해, 대류열은 몸체 상부에 티슈를 대었을 때 티슈가 날아갈 만큼 빠른 유속으로 실내로 방출하는가 여부를 통해, 전도열은 벽난로에 올려진 주전자의 물이 지속적으로 끓고 A4 용지를 올려놓았을 때 불이 붙는가 여부를 통해 확인하시는 것입니다.
보일러를 가동하실 때 발열하는 30도에서 40도의 바닥 온도보다도 10배 이상 지속적으로 발열하는 300도 이상의 강력한 발열량을 확인하실 수 있는 간단하면서도 가장 확실한 방법입니다. 삼진명난로의 다양한 모델을 통해 가동하는 실제 영상을 통해 14시간의 긴 버닝타임으로 장작의 소비량을 극소화시키는 삼진명난로의 밀폐력과 A4 용지가 즉시 발화되는 강력한 발열량을 확인하십시오. 버닝타임이 최장 14시간이 이를 만큼 1시간당 극소량의 장작을 소비하면서도 화구압 A4 용지가 발화될 정도의 강력한 발열량으로 대한민국의 혹한을 녹여내는 삼진명난로의 만능 능력과 열 효율을 확인하십시오. (51년의) 자랑스러운 역사를 통해 완벽하게 증명된 삼진명난로를 사용하시는 분명한 이유를 확인하십시오. (51년의) 역사와 함께 대한민국의 혹한에서 따뜻함을 지켜낸 벽난로다운 벽난로. 벽난로를 아시는 분은 삼진명난로를 말합니다. 대한민국 벽난로 산업의 태동과 함께 시작된 삼진명난로의 역사는 곧 대한민국 벽난로의 역사이기 때문입니다. (1973년) 창립 이후 지켜온 누적 판매 대수 1위는 물론 2023년 현재까지 대한민국의 가장 많은 사용자께서 사용하시며 혹한의 추위를 막아내고 있는 대한민국 대표 벽난로 삼진명난로가 있습니다.